แม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางฮานอยพี่น้องเนาะ ก็มาเบิ่งนำกันเลยเนาะพี่น้องเนาะ สำหรับหวยฮานอย น้อยพิเศษออก 442 ข้างล่าง 30 บ่มี น้อยปกติออก โอ้ 584 แตกสามตัวโต๊ดพี่น้อง ให้ 584 มันออก 584 ข้างล่างออก 60 อุ้ย แตกสามตัวโต๊ดพี่น้อง สำหรับฮานอยเฮา เข้าที่ตัวรองเนาะ 60 ตรงๆ ให้ 485 ออก 584 สามตัวโต๊ดเนาะพี่น้องเนาะ สำหรับฮานอย ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับตัวเด่น บาดนี้ VIP 56 ข้างล่าง ข้างบน 00 บ่มีเนาะพี่น้องเนาะ สำหรับเข้าตัวเด่นก็มาทั้งสองตัวเนาะพี่น้องเนาะ 7 คือบ่มาเนาะพี่น้องเนาะ ก็ถือว่าปังอยู่พี่น้องเนาะ 485 ออก 584 เข้าตัวโต๊ดเนาะพี่น้องเนาะ สำหรับฮานอยเฮา ก็ดีใจนำคนที่ได้เนาะพี่น้องเนาะ ไผปังเนี่ยก็ดีใจนำเด้อพี่น้องเด้อ ก็ไปกันต่อเนาะ บัดนี้ ของงวดวันที่ 9 เมษายนพี่น้อง บัดนี้สำหรับฮานอยเฮาเนาะ ไปกันต่อเลยพี่น้อง แตกสามตัวโต๊ดเนาะพี่น้องเนาะ สำหรับฮานอย 4 เมษา 68 ก็สามน้อยคือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ปังเนาะพี่น้องเนาะ เข้าที่สามตัวโต๊ดเนาะพี่น้อง ให้ 485 ออก 584 ก็ถือว่าปังเนาะพี่น้องเนาะ มาเบิ่งเด่นนำกันพี่น้อง สำหรับเด่นตัวอื่นเนาะ สำหรับเด่นเนาะพี่น้องเนาะ เด่นนี่เด้อพี่น้อง 4 5 6 ถ้าว่าตัวเด่นนี่เด่น 4 กับ 5 เนาะ สำหรับตัวเด่น 6 คือตัวรองเนาะพี่น้องเด้อ 6 ให้ตัวรองคือเก่าเนาะพี่น้อง แต่ว่าถ้าไผมักก็เอาไปเป็นแนวทางเลยเนาะพี่น้องเนาะ เฮาก็มาจับคู่นำกันเลยพี่น้อง จับสี่ก่อนเนาะพี่น้องเนาะ 47 48 49 57 58 59 67 68 69 นี่เด้อพี่น้อง สำหรับแนวทางฮานอยเนาะ เด่นสี่ ไผมักก็แคปหน้าจอเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากไว้เท่านี้เด้อพี่น้องเนาะ สบายดี